కొమరం భీం జిల్లా కౌటాల పోలీస్ స్టేషన్లో గన్ మిస్ఫైర్ అయిన ఘటనలో కానిస్టేబుల్ మృతి చెందాడు. సెంట్రీ డ్యూటీలో ఉన్న కానిస్టేబుల్ రజనీ కుమార్ గొంతులోకి బుల్లెట్ దూసుకెళ్లింది. ఈ ఘటనలో తీవ్రంగా గాయపడిన అతన్ని కాగజ్ నగర్ ఆసుపత్రికి తరలించారు. కానీ చికిత్స పొందుతూ కానిస్టేబుల్ మృతి చెందాడు. కానిస్టేబుల్ రజనీ కుమార్ మృతి చెందాడు. కొమరం భీం జిల్లా కౌటాల పోలీస్ స్టేషన్లో సెంట్రీ డ్యూటీలో ఉన్న కానిస్టేబుల్ గన్ మిస్ఫైర్ అవడంతో అతని గొంతులోకి బుల్లెట్ దూసుకెళ్లింది. కాగజ్ నగర్ ఆసుపత్రిలో చికిత్స పొందుతూ కానిస్టేబుల్ రజనీ కుమార్ మృతి చెందిన బ్రేకింగ్ చూస్తూ ఉన్నాం. అయితే ఘటన ఎలా జరిగింది, ఎలా మిస్ఫైర్ అయింది, మరేమైనా కారణాలు ఉన్నాయనే దృష్ట్యా పోలీసులు ఇన్వెస్టిగేషన్ చేస్తూ ఉన్నారు. దర్యాప్తు తర్వాత పూర్తి వివరాలు తేలాల్సి ఉంది. రైట్, మా ఆదిలాబాద్ ప్రతినిధి సారంగపాణిని కాంటాక్ట్ చేసే ప్రయత్నం చేద్దాం. సారంగపాణి, ఏంటి అప్డేట్స్, ఏంటి దర్యాప్తు ఏమైనా జరిగిందా, దీని మీద డీటెయిల్స్ ఏమైనా తెలిసాయా? చక్రి, కౌటాల పోలీస్ స్టేషన్ లో విధులు నిర్వహిస్తున్న రజనీ కుమార్ 2020 బ్యాచ్ కి చెందిన టీఎస్పీఎస్సీ బెటాలియన్ కి చెందిన ఈయన గుడిపేట బెటాలియన్ 4:30 ప్రాంతంలో గన్ మిస్ఫైర్ కావడంతో కింద అంటే గదవా కింది భాగం నుంచి వెళ్ళి బుల్లెట్ దూసుకుపోవడం జరిగింది. దీనికి సంబంధించి ఆయన పరిస్థితి క్రిటికల్ గా ఉండడంతో కాగజ్ నగర్ నుంచి కరీంనగర్ ఆసుపత్రికి తరలించగా 15 నిమిషాల వైద్యం అందిన తర్వాత చికిత్స పొందుతూ ఆయన మృతి చెందినట్లుగా కాసేపటి క్రితమే అక్కడ వైద్యులు తెలపడంతో పోలీసులు మనకు సమాచారం అందించడం జరిగింది. అయితే ఏం జరిగింది అనేది పూర్తి స్థాయిలో ఆరా తీస్తున్నట్లుగానైతే పోలీసులు చెప్తున్నారు. అయితే గన్ మిస్ఫైర్ అయిందా లేక తనకు తానే కాల్చుకున్నాడా, సమస్యలు ఏమైనా ఉన్నాయా అనే కోణంలో పోలీసుల దర్యాప్తు అయితే కొనసాగుతుంది. స్పాట్ కు కాసేపు క్రితమే అంటే ప్రస్తుతం ఆయన సేవ్ చేయడం కోసం ప్రయత్నం చేయడం జరిగింది. అక్కడి నుంచి మెరుగైన వైద్యం కోసం కరీంనగర్ తరలించారు. అయితే చనిపోయిన విషయం కాసేపు క్రితమే పోలీసులు ధృవీకరించారు. అయితే సంఘటన స్థలానికి చేరుకున్న పోలీసులు అసలు ఏం జరిగిందనేది పూర్తి స్థాయిలో వివరాలు ఆరా తీస్తున్నారు. ఆయన నైట్ సెంట్రీ డ్యూటీలో ఉన్నాడు. ఆ సమయంలో తనకు తాను కాల్చుకున్నారా లేకపోతే నిద్రిస్తున్న సమయంలో మిస్ఫైర్ అయిందా లేకపోతే ఏదైనా చేస్తున్న సమయంలో అయిందా అనేది పూర్తి స్థాయిలో ఇంకా పోలీసులు అయితే వివరాలు వెల్లడించలేదు. పూర్తి స్థాయిలో మనకున్న సమాచారం మేరకు మామూలుగానైతే మిస్ఫైర్ అయినట్టుగానైతే తెలుస్తుంది. అయితే పోలీసులు పూర్తి స్థాయి విచారణ తర్వాత దీనికి సంబంధించిన వివరాలు వెల్లడిస్తామని కాసేపటి క్రితం ఎస్పీ మనతో మాట్లాడుతూ చెప్పడం జరిగింది. ఇప్పుడు చికిత్స పొందుతూ ఆయన ప్రాణాలు కోల్పోయారు. ఘటన జరిగిన టైంలో అతనితో పాటు డ్యూటీలో ఉన్న వాళ్ళు మిగతా వాళ్ళు ఏమన్నా మాట్లాడారా? వాళ్ళు ఏం చెప్తున్నారు? అంటే అతని బిహేవియర్ కానీ గత కొద్ది రోజులుగా ఏ విధంగా ఉందనేది తెలియజేశారా? కుటుంబ సభ్యులు ఏమంటున్నారు? విషయం తెలియగానే ముందుగా వాళ్ళని అతన్ని ఆసుపత్రికి తరలించారు. డ్యూటీలో సెంట్రీ డ్యూటీలో ఉన్నారు కాబట్టి ఆ తర్వాత కొద్దిసేపటి తర్వాత చూసే వాళ్ళు అతనితో డ్యూటీ చేసే వాళ్ళను పోలీసులు వాకప్ చేయడం జరిగింది. అతని ప్రవర్తన పైన ఎలాంటి ఇబ్బందులు ఏం లేవు. కానీ ఏం జరిగింది అనేది వాళ్ళను ఆయనతో పాటు ఉన్న మరో 3 కానిస్టేబుళ్లను పూర్తి స్థాయి వివరాలను పోలీసులు సేకరించారు. కుటుంబ సభ్యులకు సమాచారం అందించడంతో వాళ్ళు కరీంనగర్ ఆసుపత్రికి తరలించారు. అయితే దీనికి సంబంధించి పూర్తి స్థాయిలో మరి కాసేపట్లో పూర్తి స్థాయి వివరాలు వెల్లడిస్తామని జిల్లా ఎస్పీ చెప్పడం జరిగింది. థాంక్స్ ఫర్ ది అప్డేట్ సారంగపాణి.